라는 표현은 어떻게 하면 되죠? 그렇죠. Can you dance? 하면 되겠죠. Can you dance? 너는 춤출 수 있니? 말고 너는 춤출 수 있다는 거예요. 너는 춤출 수 있다는 어떻게 표현하면 될까요? 보긴요, you can dance겠죠. You can dance. 누가, you가 뭐 한다? Can dance. 춤출 수 있다. 그럼 dance의 뜻은 뭔가요? 뭐라고요? 춤추다. 그럼 무슨 시예요? 바다시죠. 지금 뭐 이거 다 하고 있는 거예요. 이 can을 보고 양념시라고 그럽니다. 양념시 뒤에 뭐뭐 하다가 오면 뭐뭐 할수 있다가 됩니다. 그리고 묻고 싶으면 you can dance는 묻지 않는 말이니까 can you dance 하면 묻는 말이 되고요. 오케이. 그랬더니 그래 난할수 있어. Yes, I can. Yes, I can. Yes, I can 뒤에는 뭐가 생략됐을까요? Yes, I can dance. 그래 나는 춤출 수 있어. 만약에 춤출 수 없으면 뭐라고 대답하나요? No, I can't 뒤에 생략된 말. 오케이. 그래서 양념시 뒤에 뭐뭐 하다가 오면 can 뒤에 뭐뭐 하다 오면 할수 있다. can't 뒤에 뭐뭐 하다가 오면 할수 없다. 이런 뜻이 됩니다. 오케이. 너 스키 탈수 있니? Can you ski? Can you ski? 그러면 너는 스키 탈수 있다는 걸까요? 그렇죠. You can ski. 이렇게 하면 뭐뭐 할수 있다. Can you 하면 할수 있니?가 되는 거예요. 오케이. 그랬더니 그래 난 스키 탈수 있어. 그렇죠. Yes, I can ski. 그럼 ski의 뜻은 ski가 아니겠죠. 선생님이 can 같은 양념시 뒤에는 무슨 뜻을 가진 말이 와야 된다 했어요. 뭐뭐 하다가 와야 된다 했죠. 하다 씨가 와야 된다 했어요. 그럼 ski의 뜻은 그렇죠. ski 타다가 되는 거예요. 그렇습니까? 오케이. 양념 이런 걸 보고 캔을 보고 뭐뭐 할수 있다라는 뜻의 선생님이 동영상 강의에서 다 보내드렸던 양념시라고 합니다. 양념시 속에는 양념시 뒤에는 뭐뭐 하다라는 뜻이 와야 돼요. 오케이. 태연이도 동영상 강의 꼭 봤으면 좋겠어요. 중학교 전에 이걸로 공부하면 중학교가 정말 쉬워집니다. 선생님 그건 분명하게 약속할 수 있어요. 오케이. 그다음 넌 수영할 수 있니? Can you swim? Can you swim? 그러면 swim의 뜻은 뭐겠어요? 그렇죠. 하다시란 말이에요. 수영하다. 그럼 넌 수영할 수 있다는 뭐예요? 그렇죠. You can swim. can 뒤에 하다가 오면 뭐뭐 할수 있다가 됩니다. 예, 그랬더니 나는 못해. No, I can't. No, I can't. No, I can't. swim. can't 뒤에 하다시가 오면 뭐뭐 할수 없다라고 얘기했죠. 오케이. 단어 살펴보도록 하겠습니다. 오케이. 그래서 뭐뭐 할수 있다, 뭐뭐 해도 좋다? can이죠. Can. 양념씨입니다. 계속해서. No. No. 다음, swim. 'Swim. 그럼 넌 수영할 수 있니? Can you swim? 오케이. 할수 없다. Can't. Can't. 오케이. 나는 수영할 수 없다. I can't swim. 오케이. Ski. 'Ski. 오케이. 무슨 시로도 쓰이고, 무슨 시로도 쓰이고, 하다 시도 되고, 무슨 시로도 쓰인다? 이름시죠. 이런 뜻이면 이름시는 무엇이란 질문에 대한 대답이면 이름시라고 했습니다. 무엇 책상, 무엇 스키, 무엇 야구. 네. 그다음 계속해서 노래하다. Sing. Sing. 넌 노래할 수 있니? Can you sing? 넌 노래 잘할 수 있니? Can you sing well?
very 잘 이란 뜻이야. Yes, 주모. Yes. Dance. Dance. 나는 춤출 수 있어. I can dance 하면 나는 춤출 수 있다가 되죠. 오케이, 그 다음 skate. Skate. 그는 춤출 수, 아, 그는 스케이트 탈 수 있다. He can skate. 그는 스케이트 탈 수 있다. 그는 스케이트 탈 수 있니? 그렇죠. Can he skate? 그는 스케이트 탈 수가 없다. He can't skate. No는 뭐 아니라는 말 하고 싶을 때 쓰는 거고요. 그냥 그는 스케이트 탈 수 없다는 he 그냥 no 없이 he can't skate. Okay, 알겠습니다. 됐고요.